దేశ ఆర్థిక రాజధాని ముంబై మరోసారి జల దిగ్బంధంలో చిక్కుకుంది. గత కొన్ని రోజులుగా ఎడతెరిపి లేకుండా కురుస్తున్న భారీ వర్షాలతో నగరంలోని పలు లోతట్టు ప్రాంతాలు పూర్తిగా నీట మునిగాయి. రహదారులపైకి భారీగా వరద నీరు చేరడంతో ప్రధాన రోడ్లు చెరువులను తలపిస్తూ ఉన్నాయి. కార్లు, బైక్లు, ఆటోలు వరద నీటిలోనే ప్రయాణించాల్సిన సిచ్యువేషన్ ఏర్పడింది. అక్కడ కొన్ని చోట్ల వాహనాలు మధ్య రోడ్లోనే నిలిచిపోగా వాటిని ప్రజలు నెట్టుకుంటూ తీసుకువెళ్లాల్సిన సిచ్యువేషన్ అక్కడ ఏర్పడింది. మరోవైపు ట్రాఫిక్ పూర్తిగా స్తంభించడంతో కొన్ని కిలోమీటర్ల మేర వాహనాలు కూడా బారులు తీరాయి. సాధారణంగా అరగంటలో చేరాల్సిన ప్రాంతాలకు గంటల సమయం పడుతుందని వాహనదారులు చెప్తూ ఉన్నారు. ఇక నవీ ముంబైలో అయితే పరిస్థితి మరింత దారుణంగా తయారైందని చెప్పుకోవచ్చు. ఆసియాలోనే అతిపెద్ద వ్యవసాయ మార్కెట్లలో ఒకటైన ఏపీఎంసీ మార్కెట్లోకి భారీగా వరద నీరు చేరింది. కూరగాయలు, పండ్లు, ధాన్యం విక్రయించే మార్కెట్ యార్డ్లు నీట మునిగిపోయాయి. దీంతో వ్యాపారులు తీవ్ర ఇబ్బందులు ఎదుర్కొంటూ ఉన్నారు. ఒకవేళ ఇదే పరిస్థితి కొనసాగితే కూరగాయలు, పండ్ల సరఫరా పైన కూడా ప్రభావం పడే అవకాశం ఉందని వ్యాపారులు ఆందోళన వ్యక్తం చేస్తూ ఉన్నారు. వర్షాల ప్రభావం కేవలం రోడ్లకే పరిమితం కాలేదు. ఇక్కడ ముంబై లైఫ్ లైన్ గా చెప్పుకునే లోకల్ రైల్ సర్వీసులపైన కూడా దీని ప్రభావం పడింది. కొన్ని మార్గాల్లో రైళ్లు ఆలస్యంగా నడవడంతో ప్రయాణికులు స్టేషన్లలోనే గంటల తరబడి వేచి ఉండాల్సిన పరిస్థితులు వచ్చాయి. బస్సు సర్వీసులు కూడా పలుచోట్ల ఆలస్యమయ్యాయి. దీంతో కార్యాలయాలకు వెళ్లే ఉద్యోగులు, విద్యార్థులు తీవ్ర ఇబ్బందులే ఎదుర్కొన్నారు. చాలా ప్రాంతాల్లో ప్రజలు మోకాళ్ల లోతు నీటిలో నడుచుకుంటూ గమ్యస్థానాలకు చేరుకోవాల్సి వచ్చింది. అటు మరోవైపు వాతావరణ శాఖ కూడా కీలక హెచ్చరికలను జారీ చేసింది. ఇంకా భారీ నుంచి అతి భారీ వర్షాలు కురిసే అవకాశం ఉందని తెలిపింది. లోతట్టు ప్రాంతాల ప్రజలు అప్రమత్తంగా ఉండాలని, అత్యవసరమైతే తప్ప బయటకు రావద్దని సూచించింది. సముద్ర తీర ప్రాంతాల్లో అలలు ఎత్తుగా ఎగసిపడే అవకాశం ఉన్నందున మత్స్యకారులు సముద్రంలోకి వెళ్లొద్దని హెచ్చరించింది. సహాయక బృందాలను కూడా ప్రభుత్వం అప్రమత్తం చేసింది. అయితే ప్రతి ఏడాది వర్షాకాలంలో ముంబై ఇదే సమస్యను ఎదుర్కొంటూ ఉంది. భారీ వర్షం కురిస్తే చాలు రోడ్లు నీట మునిగిపోతున్నాయి. ట్రాఫిక్ స్తంభిస్తోంది. లోకల్ రైళ్లు ఆలస్యం అవుతున్నాయి. ప్రజలు తీవ్ర ఇబ్బందులు పడుతున్నారు. డ్రైనేజ్ వ్యవస్థను మెరుగుపరుస్తామని ప్రతి ఏడాది హామీలు ఇస్తున్నా పరిస్థితిలో మాత్రం పెద్దగా మార్పు కనిపించడం లేదని స్థానికులు ఆవేదన వ్యక్తం చేస్తూ ఉన్నారు. కోట్లాది రూపాయలు ఖర్చు చేసిన ప్రతి వర్షాకాలంలో ఇదే దృశ్యాలు ఎందుకు కనిపిస్తున్నాయని స్థానికులు ప్రశ్నిస్తూ ఉన్నారు.